오늘은 남편의 코골이가 심할 때 어떻게 대처해야 되는지 알아보겠습니다. 두 번째, 꾸준히 관리해야 하는 방법입니다. 우선은 체중을 줄여야 합니다. 살을 빼서 목 주변 지방이 줄면 기도가 넓어집니다. 다음은 술을 줄여야 합니다. 특히 자기 전 음주는 근육을 더 이완시켜 코골이를 더 심하게 합니다. 마지막으로 규칙적인 수면 습관을 가져야 합니다. 늦게 자거나 수면 시간이 들쭉날쭉하면은 수면 빚이 쌓입니다. 수면 부족 상태에서는 뇌는 더 빨리 깊은 수면에 진입하려고 하는데, 이때 근육, 특히 기도를 지탱하는 혀, 영국의 인두 근육이 더 쉽게 이완되기 때문에 코골이를 더 심하게 합니다. 반대로 규칙적으로 잘 때는 뇌와 몸의 서카디언 리듬이 안정되어 수면 단계가 고르게 유지됩니다. 수면 단계가 안정되면 호흡 조절과 기도 근육의 긴장도가 일정하게 유지되어 코골이가 줄어듭니다.